네, 안녕하세요. YT 양념막 크리퍼입니다. 오늘 제가 클래시 오브 클랜은 처음 다운받았어요. 이게 그렇게 재밌다는 게임인데 지금 대형 업데이트가 됐대요. 막 12월도 나오고 막 그것도 나오고 되게 초보예요. 이거 처음으로 한 거 했는데 잠시만요. 됐어요. 인가라 그들아 인지 또 멈춰. 됐어. 고블린 얘네들 알죠 이런거. 대포를 앞쪽에다 설치하는 게 나은가. 비켜봐. 짠. 그래 이쪽에다 설치하는 게 낫겠다. 돈 주고 보석은 아껴라. 얘가 고블린이 원래 자원기능 먼저 타는데 얘 먼저 타는 걸로 나오네요. 여기서는 됐어. 여기 마법사가 나오군. 이렇게 둘러싸게 이렇게 해보면 된다는데 자하 완벽해. 가득 장인의 집 딱 옆에다가 엘릭서 정제소. 엘릭서를 쓰는 거 없나? 훈련소는 이쪽에 되고요. 이게 6분 해주고 여기서 고블린의 숲 이렇게 니까 이렇게 넣을 필요가 없나? 이쪽은 이렇게 벽이니까 넣을 필요가 없구나. 이쪽은 이렇게 넣으면 되겠구나. 그렇지. 이름은 당연히 YT 양념 맛 그리고 업글 10초 돈 받아주고 예 이쪽에서 날 찾을 수 있고 알겠어. 배치 좀 합시다. 먼저 이 대포를 치워놓고 죄송합니다. 그 다음에 얘를 이쪽으로 옮겨. 이쪽 이렇게 옮기고 아씨 옮기고 여기다가 이렇게 여기다가 이렇게 아씨 이렇게 붙어야 돼. 불러. 랭킹 좀 볼까? 네 프로필이고 클린이고 한문 뜬다. 맞아. 요즘에는 그 발키리가 세졌다는데
지리후는 엄마가 잘해서 대표했고요. 이쪽으로. 이 사람 그거 돈을 투자 많이 했네. 훈련을 자 먼저 15분 갑시다. 뜨뜨뜨. 아니야, 취소해. 그냥 이렇게 다 뽑아놔. 괜찮다. 될 것 같은데. 바바킹. 페카리 있네. 있으시네. 보여줄 카드. 자연어머니 저스트에서 알렉스가 필요 없어. 알렉스. 뭐야, 왜 이렇게 많이 돈이야? 1분. 얘는 업그레이드 하는데 30분? 1분. 1시간? 15분. 15분. 요즘 추워졌어, 이쪽으로. 해당. 된다. 지금 끌림이 없어요. 됐네. 이제 잠시만. 얘가 그거 전체를 시켜야 되니까 있고 얘 먼저 치워주고 치워주고 얘는 이렇게 주고 치워주고 좀 이쪽으로 이쪽으로 얘를 이쪽으로 얘를 이쪽으로 얘를 이쪽으로 얘를 이쪽으로 예, 삐모. 이쪽으로. 됐어. 이쪽에서 방어시설 해야 되니까 아타를 넣자. 아차타 1분 내면은요 이렇게 하고 아니 천이니까 이렇게 양쪽을 타고 나머지는 하고 됐어. 다다다다다 두두두두두두두 거기서 다다다다다 호두두두두 됐어. 이런 거 터주는 게 좋고 엘릭스 받고 저기 한 마리가 나오니까 여기 이렇게 업그레이드주고 이런 걸로 대포 역시 좋아
여기서 방송을 마치겠습니다.